హలో వ్యూవర్స్, వెల్కమ్ టు సంయోగ కిచెన్. ఈరోజు మన సంయోగ కిచెన్లో కోల్డ్కి మన ఇంట్లో న్యాచురల్గా చేసుకునే సిరప్ని 2 వెరైటీస్ ఎలా చేసుకోవాలో చూద్దాం. మన ఇంట్లో దొరికే ఇంగ్రీడియంట్స్ తోటేను. సో ఫస్ట్ సిరప్ వచ్చి ఒక గిన్నెలో 2 కప్పుల నీళ్లు తీసుకోవాలి. ఇందులో ఇప్పుడు వామాకు తెలుసు కదా, అజ్వైన్. సో వామాకుని ఒక 3 లేక 4 వేసుకుని, తులసాకులు ఇంకా ఇందులో తొడిమ తీసేసి తమలపాకులు. సో ఇవన్నీ మన ఇంట్లో దొరికేవే కదండి. ఇంట్లో కాకపోతే అట్లీస్ట్ నైబర్హుడ్లో అయినా దొరికేవే అన్నీను. షాప్స్కి వెళ్ళాల్సిన అవసరమే ఉండదు వీటి కోసం మోస్ట్లీ. సో తమలపాకులను కూడా ఇలా తొడిమి తీసేసి తుంపేసి ఈ గిన్నెలోకి యాడ్ చేసుకోవాలి. ఇప్పుడు పెప్పర్ వచ్చేసి మీకు పిల్లలు ఉన్నారు, 5 years అబవ్ పిల్లలు అంటే కనుక ఒక 2 1 తీసుకుని యాడ్ చేయండి. లేదు పెద్దవాళ్ళకి అయితే కనుక ఒక 3-4 దాకా దంచి ఇలా దీనిలోకి వేసేసుకోవాలి. ఇది బాయిల్ వచ్చే వరకు అలాగే ఉండనిచ్చి, బాయిల్ వచ్చిన తర్వాత ఒకసారి మిక్స్ చేసి స్పూన్ తోటి ఇలా ఫ్లేమ్ తగ్గించుకుని దాన్ని ఉడకనివ్వాలి. ఇదిగోండి, ఒక 5 నిమిషాల తర్వాత కలర్ మారింది చూసారా. మంచి స్మెల్ వచ్చేస్తుంది మొత్తం ఇల్లంతాను. దీన్ని ఇంకాస్త ఉడకనివ్వాలి. చాలా సింపుల్ ప్రొసీజర్ బట్ వెరీ ఎఫెక్టివ్ వన్ ఇది. ఇదిగోండి, వాటర్ హాఫ్కి వచ్చేసింది కదా మనం పెట్టిన దానికన్నా. దీన్ని ఇంకా ఆఫ్ చేసేసుకుని ఒక కప్లోకి వడపోసుకోవచ్చు. మా పిల్లలకి నేను ఆల్మోస్ట్ ఒక 8-9 years నుంచి వాడుతున్నాను. ఆకులు ఉన్నాయి కదా, వాటిని కూడా స్ట్రైనర్లో ఇలా తీసుకుని మనం స్క్వీజ్ చేసినట్టు చేసేసుకోవచ్చు. సో అందులో జ్యూసెస్ కూడా ఏమీ మనం వదలకుండా. ఇందులో హనీ ఫస్ట్ ఆప్షన్. హనీ కనుక లేకపోతే బెల్లం, ఇంకా లాస్ట్ ఆప్షన్ పంచదార. ఎందుకంటే హనీలో కూడా మెడిసినల్ ప్రాపర్టీస్ చాలా ఉంటాయి కదా, కోల్డ్ తగ్గడానికి, కాఫ్ తగ్గడానికిను. సో అందుకని దీనిలో హనీ యాడ్ చేసుకుని ఇప్పుడు మిక్స్ చేసుకోవాలి. ఇది 2 పెద్దవాళ్ళు తాగొచ్చు. పెద్దవాళ్ళకైతే వేడిగా ఇచ్చేయచ్చు. చిన్నపిల్లలైతే కనుక 4 తాగొచ్చు, ½ కప్ లెక్కన. అండ్ 2 times a day తాగొచ్చు దీన్ని. ఇప్పుడు రెండవ సిరప్ ఎలా చేసుకోవాలో చూద్దాం. ఇప్పుడు ఇలా రోల్ ఉంటే బెస్ట్, లేకపోతే కనుక మిక్సీలో అయినా పర్లేదు. ఇందులో తమలపాకులు, తులసి ఆకులు వేసుకుని 1 స్పూన్ లేకపోతే 2 స్పూన్ వాటర్, అంతే. ఎక్కువ వాటర్ యాడ్ చేయకూడదు, జస్ట్ ఆ రసం బయటకు రావాలి. ఎక్కువ పలుచన అయిపోయిందంటే ఘాటుతనం తగ్గుతుందన్నమాట. అందుకని అయినంత వరకు 2 tablespoons వరకు అలా వాటర్ యాడ్ చేసుకునేలా చూడండి. 2 to 3, మేబీ 3 లాస్ట్, అంతే. వేసి బాగా రసం అంతా బయటకు వచ్చేసేలాగా మెత్తగా గ్రైండ్ చేసేసుకొని చూడండి, మెత్తగా అయిపోయింది. ఇప్పుడు దీన్ని ఇప్పుడు స్క్వీజ్ అవుట్ చేసేయాలి. అందులోని రసం అంతా ఒక చిన్న బౌల్ తీసుకుని అందులోకి ఇలా పిండేసుకోవాలి. మా పిల్లలు బయట సిరప్స్ తాగేవాళ్ళు కాదు, ఏడ్చి కక్కేసేవారు. సో అప్పటి నుంచి నేను ఇదే వాడుతున్నాను. ఇందులో కూడా హనీ బెస్ట్ ఆప్షన్, లేకపోతే ఇంకా బెల్లం, లేదు పంచదార లాస్ట్ ఆప్షన్ వేసి బాగా మిక్స్ చేసుకోవాలి. ఇది ఒక ఎల్డర్ మొత్తం తాగేయచ్చు, చిన్నపిల్లలైతే కనుక 2 ఇవ్వండి. ఇది కూడా 2 doses అన్నమాట, మార్నింగ్ ఈవినింగ్ అన్నట్టు.
సో కోల్డ్కి వాటికి చాలా ఎఫెక్టివ్గా పనిచేస్తుంది ఇది. తప్పకుండా ఇది ట్రై చేసి ప్లీజ్ డూ షేర్ యువర్ ఫీడ్బ్యాక్ ఇన్ ద కమెంట్ సెక్షన్. ఇవన్నీ ఇంట్లో దొరికే మన న్యాచురల్ ఇంగ్రీడియంట్స్, పెద్దవాళ్ళు ఎప్పటి నుంచో చెప్తున్నవి కాబట్టి హార్మ్లెస్ అన్నమాట. సో మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.